హాయ్ ఫ్రెండ్స్! ఈ మండుటెండల వేడి నుంచి హాయిగా, చల్లగా వర్షధారల్లో మునిగి తేలుదామా? చిన్నప్పుడు 'వాన వాన వల్లప్పని' పాడుకున్న ఎన్నో ఎన్నెన్నో వానపాటలు మనల్ని పిచ్చెక్కించిన 'నీలి మేఘాలలో' అని పాడుకున్న అన్నీ వర్షం గురించే. మరి మళ్ళీ ఎందుకు అంటారా? వెన్నెల గురించి ఎవరి భావంలో వాళ్ళు పాడుకున్నట్టే వర్షం గురించి కూడా ఎవరి భావం వాళ్ళది. అందుకే నా మనసు పలికిన భావమే ఈ వర్షం గురించి కవిత. సెగలు కక్కుతున్న ధరణి దాహార్తిని తీరుస్తున్న నీలి మేఘమా, సెగలు కక్కుతున్న ధరణి దాహార్తిని తీరుస్తున్న నీలి మేఘమా, నీలి నీలి మేఘాలకి ఎందుకంత ఆరాటం? దాచుకున్న జలకలశాలను అచ్చంగా అవనికి అర్పించాలని, దాచుకున్న జలకలశాలను అచ్చంగా అవనికి అర్పించాలని, పూర్ణ కుంభములతో అవనికి అభిషేకం చేయాలని, పూర్ణ కుంభములతో అవనికి అభిషేకం చేయాలని, గోపయ్యలా నీలిరంగు నలుముకొని భారంగా నిండు గర్భిణిలా తనలో దాచిన వరుణిని వసుధకి అప్పగించాలని, ఆనందపు చిరు జల్లులా మొదలై మువ్వెత్తున ఎగసిపడే ధారలతో పుడమ తల్లి కౌగిలిలో ఆదమరిచి తన్ను తాను చూసుకున్న వేళ, తన చిరునామా దొరకని అతిథిలా ముత్యాల్లా మారి సుమాలపై నిలిచిన తన చిట్ట చివరి జలబిందువులను చూసి మురిసిన నల్ల మబ్బు, స్వార్థమే తెలియని నీలిమబ్బుకేమిచ్చి రుణం తీర్చుకోగలం? ప్రేమ మీద వర్షధారల్లో తడిసి ముద్దవడం తప్ప. ఇక కుంభవృష్టి వానలో నటరాజు నర్తనమే ఆ వరుణుని సమర విన్యాసం. ఆ సమధికోజ్వల ప్రతాపంలో ఆమని చిత్తడి అయ్యి తాడెత్తున లేచిన అటవీ సంతతి పొగరణంచి విరిసిన పూజాతుల రేకులనే చేకొని ఉరుముల ఢమరుక ధ్వనులతో మెరుపు కన్నీయతో నాట్యం ఆడగా ధరణియే దద్దరిల్లి ఆ వర్షధారలలో సొమ్మసిల్ల విరబూసిన పూలన్నీ కుంభవృష్టి వానల్లో జలకాలాడి, విరబూసిన పూలన్నీ కుంభవృష్టి వానల్లో జలకాలాడి ముత్యాల తలంబ్రాలు పోసుకున్నట్టు అక్కడక్కడ నిలిచిన నీటి బిందువులు చిరుజల్లుల వానతుంపరలు ముద్దాడుతుంటే నునుసిగ్గుతో పక్కకి వాలినట్లున్న అరవిరిసిన పుష్పజాతులు, వర్షం ముందు మబ్బులతో ముసుగేసిన ఆకాశం, వర్షం ముందు మబ్బులతో ముసుగేసిన ఆకాశం అప్పుడే నలుగు పెట్టిన నీళ్ళోసిన పాపాయిలా, అప్పుడే నలుగు పెట్టి నీళ్ళోసిన పాపాయిలా స్వచ్ఛంగా కాంతులీనుతోంది. వర్షం ముందు మబ్బుతో ముసుగేసిన ఆకాశం కుంభవృష్టి వానతో అప్పుడే నలుగు పెట్టి నీళ్ళోసిన పాపాయిలా స్వచ్ఛంగా కాంతులీనుతోంది. వేసవి వేడిలో సోలిపోయిన మనుషులకు పన్నీటి జల్లులా కురిసిన కుంభవృష్టి వాన చిన్నతనపు రోజులన్నీ ఎదముంగిట వాలుతుంటే, చిన్నతనపు రోజులన్నీ ఎదముంగిట వాలుతుంటే, మిర్చిలన్నీ అమ్మ చేతి బజ్జీలుగా మారుతుంటే, పరివారం దరికి చేరి ఆ ఘుమఘుమలతో కబురుల గలగలలతో కనువిందే చేస్తుంటే, ముచ్చటగా మురిసిపోయే అమ్మలున్న కాలం గేలంలా లాగుతుంటే, ముచ్చటగా మురిసిపోయే అమ్మలున్న కాలం గేలంలా లాగుతుంటే ఒకసారి మరి ఒకసారి ఆ అనుభూతిని పంచుకుందామా? అదండి. మరి మీకు ఇష్టమైన ప్రదేశంలో హాయిగా టీ తాగుతూ వర్షాన్ని ఎంజాయ్ చేయండి. మీ సీతాలు ఫ్రమ్ ర్యాలీ.